డియర్ డాక్టర్.ETV, నా వయసు 38 సంవత్సరాలు. నాకు పెళ్ళైన 10 సంవత్సరాల తర్వాత నెల రోజుల క్రితం నాకు పాప పుట్టింది. రెగ్యులర్ చెకప్లో భాగంగా డాక్టర్ దగ్గరికి తీసుకువెళ్తే ఆయన 2D ఎకో చేసి హార్ట్లో మర్మర్లు ఉన్నాయని చెప్పి 6 నెలలకు మందులిచ్చారు. ఈ మర్మర్ సమస్య పూర్తిగా నయమవుతుందా? ఇప్పుడు మా పాప విషయంలో ఎటువంటి జాగ్రత్తలు తీసుకోవాలో తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్గా సమాధానం ఇప్పుడు తెలుసుకుందాం. మర్మర్ అంటే ఏంటంటే మన డాక్టర్ సతస్కోప్ పెట్టి ఛాతీ మీద పరీక్ష చేసినప్పుడు పాపకి ఒక రకమైన అబ్నార్మల్ సౌండ్, అంటే మనం మామూలు ఆరోగ్యకరమైన వ్యక్తుల్లో కానీ పాపల్లో కానీ పిల్లల్లో కానీ వినకూడని ఒక మ్యూజిక్ లాంటి సౌండ్ని మర్మర్ అంటుంటాం. ఈ సౌండ్ 2 కారణాలుగా వస్తుంది బ్రాడ్గా. ఒకటి వచ్చేసి ఫిజియలాజికల్, అంటే కొంతమందికి పుట్టుకతో చిన్నపిల్లల్లో అలాంటి మర్మర్స్ ఏ జబ్బు లేకుండా ఉండడం, మెల్లమెల్లగా వయసు పెరిగే కొద్దీ ఈ మర్మర్స్ అనేది వినిపించకుండా పోతాయి. 2 ఏదైనా జబ్బు వల్ల వచ్చే మర్మర్స్. ఈ జబ్బు వల్ల మర్మర్స్లో మళ్ళీ 2 రకాలు ఉంటాయి. ఒకటి వయసు పెరిగే కొద్దీ తగ్గిపోయే జబ్బులు, లేదా ఎంత వయసు వచ్చినా కానీ పీడించే జబ్బులు. వయసు పెరిగే కొద్దీ తగ్గిపోయే జబ్బుల్లో చాలా వరకు గుండెలో రంధ్రాలు ఉంటాయి. ఈ రంధ్రాలు అనేది చిన్నగా ఉన్నప్పుడు, అది సైజు పెద్దగా లేనప్పుడు, అది మనకు చంటి పాపకి మనకు పెద్దగా హాని చేయదు. హార్ట్లో హోల్ చిన్నదిగా ఉందో దాన్ని మనం స్కాన్ చేస్తూ పాపని 3 నెలలకు 6 నెలలకు అలా ఫాలోఅప్ చేస్తూ మనం 5 సంవత్సరాల దాకా గట్టెక్కించి 5 సంవత్సరాల వయసులో కూడా అది పెద్దదిగానే ఉంటే ఆపరేషన్ చేయడం. కానీ ఈ నిర్ణయం డాక్టర్ గారు తీసుకోవాలి. హార్ట్లో మర్మర్స్ ఉన్నప్పుడు చాలామంది నేను చూస్తూ ఉంటాను, చిన్నప్పుడు 1 నెలప్పుడు 2 నెలప్పుడు తీసుకొస్తారు, హార్ట్లో రంధ్రం ఉందండి, మీరు తప్పనిసరిగా ఫాలోఅప్ కావాలంటే రాకుండా బాగా లేటుగా వచ్చి రంధ్రం పెద్దదిగా ఉండి వారిని పూర్తిగా ముందే పాడేలాగా చేస్తుంది. కాబట్టి మీరు అతి జాగ్రత్తగా ఉండాలి. డాక్టర్ సలహా తప్పనిసరిగా పాటించాలి. ఒకవేళ కానీ రంధ్రాలు కానీ పెద్దవిగా ఉంటే పాప పాలు పట్టకపోవడం, కాసేపు పాలు తాగుతూ మధ్యలో ఆపేయడం, ఉక్కు పట్టి అదే పనిగా ఏడవడం, లేదా పాలు తాగేటప్పుడు చెమటలు పట్టడం, లిస్ట్లెస్గా ఉండడం, అంటే చిన్నపిల్లలు మామూలుగా ఆడుకుంటూ ఉంటారు, అలా ఆడుకోకుండా అలా ఇబ్బందిగా ఉండడం, బరువు పెరగకపోవడం, లేదా వయసుకు వచ్చే కొద్ది పొడుగు పెరగకపోవడం, లేదా శరీర సౌష్ఠవం రాకపోవడం, ఇటువంటివన్నీ ఉన్నాయనుకోండి. లేదా అదోగాడే వయసులోనూ పరిగెట్టే వయసులోనూ కాసేపు పరిగెట్టి అలసిపోవడం, ఆయాసపడడం, గుండె వేగంగా కొట్టుకోవడం, తల్లి పాపని పైన ఎత్తుకుంటే హార్ట్ రేట్ ఫాస్ట్గా ఉండడం, ఈ లక్షణాలు ఉంటే మాత్రం హార్ట్ ఫెయిల్యూర్గా, లేకపోతే ఏదైతే జబ్బు ఉందో మర్మర్కు కారణం ఉందో ఆ జబ్బు పెద్దగా జబ్బుగా పరిగణించి మీరు పీడియాట్రిక్ కార్డియాలజిస్ట్, అంటే చిన్నపిల్లల గుండె జబ్బుల స్పెషలిస్ట్కి చూపించుకొని తగిన చికిత్స చేసుకోవాలి. అలానే కొన్ని జబ్బులు 5 సంవత్సరాలు సమస్య ఉంటాయి. అది ఆ విషయంలో మీరు అతి జాగ్రత్తగా ఉండాలి. అది 5 ఏళ్ళ తర్వాత కానీ మర్మర్ అలానే ఉన్నా పెద్దదిగా ఉన్నా ఆపరేషన్ చేసుకోవాల్సిన అవసరం వస్తుంది. కొన్ని రకాల మర్మర్స్ ఆ జబ్బు మరీ తీవ్రంగా ఉండి నెలల వ్యవధిలో ఉండి, అంటే పాపకు నెల అయినా 2 నెలలైనా 3 నెలలైనా ఎంత వయసుతో నిమిత్తం లేకుండా అంత చిన్న వయసులో కూడా ఆపరేషన్ చేస్తున్నంత జబ్బు కూడా ఉండొచ్చు. మీరు ఒకసారి మంచి పీడియాట్రిక్ కార్డియాలజిస్ట్, చిన్నపిల్లల గురించి డాక్టర్ చూపించుకొని స్కాన్, ఎకో స్కాన్ అంటారు, అది కానీ ఛాతీ ఎక్స్రే, ఈసీజీ లాంటి పరీక్షలు చేయించుకొని పూర్తిగా రోగ నిర్ధారణ చేసి ఆ జబ్బు పూర్తిగా ఆకలింపు చేసుకొని డాక్టర్ సలహా మీద ట్రీట్మెంట్ చేసుకోవాలి.